ఆరోగ్య అభిమానులకు నమస్కారం. మిత్రులారా, ప్రకృతి ఆరోగ్య సూత్రాలలో భాగంగా ఇవాళ పచ్చి కొబ్బరి ప్రాధాన్యత గురించి తెలుసుకుందాం. చాలామంది పచ్చి కొబ్బరి తింటే బరువు పెరుగుతారని, కొవ్వు శాతం ఎక్కువగా ఉండడం వల్ల అనారోగ్య సమస్యలు వస్తాయని అనేక రకాల అపోహలు ఉన్నాయి. గుడిలో దేవుని ముందు కొబ్బరికాయ కొట్టి పలహారంగా పంచడం చాలామందికి అలవాటు, కానీ దాన్ని తినడం మాత్రం చాలా తక్కువ మందికే తెలుసు. ప్రోటీన్స్, కార్బోహైడ్రేట్స్, ఫ్యాట్స్, ఫాస్ఫరస్, ఐరన్ ఎక్కువగా ఉండేటువంటి కొబ్బరిలో అనేక ఔషధ గుణాలు ఉన్నాయి. రోజు ఏదో రకంగా కొబ్బరిని ఆహారంలో తీసుకోవడం వల్ల అనేక రకాల ఆరోగ్య ప్రయోజనాలు ఉన్నాయి. ముఖ్యంగా అజీర్ణ సమస్యను కొబ్బరి నివారిస్తుంది, అరుగుదలను పెంచుతుంది, ఆహారం తేలిక జీర్ణమయ్యేందుకు సహాయపడుతుంది. యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్ గుణాలు ఎక్కువగా ఉండే కొబ్బరిని తీసుకుంటే ఎలాంటి వ్యాధులు రావు, ఇన్ఫెక్షన్స్ సోకవు. అదేవిధంగా ఎక్కువగా శ్రమ పడేవారికి, ముఖ్యంగా క్రీడాకారులకు, ఎక్సర్సైజ్ చేసేవారికి, అదేవిధంగా రోజంతా ఎక్కువ కష్టపడి పని చేసేవారికి కొబ్బరి తీసుకుంటే ఎంతో శక్తినిస్తుంది. పచ్చి కొబ్బరిలో శక్తినిచ్చే పోషకాలు ఉన్నాయి. అధిక బరువుతో బాధపడుతున్న వారు పచ్చి కొబ్బరిని తీసుకుంటే శరీరంలో కొవ్వు కరిగిపోయి బరువు తగ్గుతారు. థైరాయిడ్తో ఇబ్బంది పడుతున్నటువంటి వారు కొబ్బరి తినడం వల్ల మంచి ఫలితాలని పొందుకుంటారు. అదేవిధంగా షుగర్ పేషెంట్లకు కూడా పచ్చి కొబ్బరి మంచి ఔషధంగా పనిచేస్తుంది. రక్తంలో గ్లూకోజ్ లెవెల్స్ను కంట్రోల్ చేస్తాయి. చెడు కొలెస్ట్రాల్ని తగ్గించి రక్త సరఫరా సక్రమంగా జరిగేలా చేస్తుంది. రక్తనాళాల్లో ఉండే అడ్డంకులను తొలగిస్తుంది. ఇందులో ఉండే యాంటీ ఆక్సిడెంట్స్ క్యాన్సర్ కణాలను నివారిస్తాయి. కొబ్బరి ఎక్కువగా తీసుకోవడం వల్ల ఎముకలు బలంగా తయారవుతాయి, దంతాలు గట్టిపడతాయి. అదేవిధంగా జుట్టు ఒత్తుగా మందంగా పెరుగుతుంది. 100 గ్రాముల పచ్చి కొబ్బరిలో 36.3 గ్రాముల నీరు, 13 గ్రాముల పిండి పదార్థాలు, 4.5 గ్రాముల మాంసకృతులు, అదేవిధంగా 41.6 గ్రాముల కొవ్వులు, 444 క్యాలరీల శక్తి, 100 మిల్లీగ్రాముల కాల్షియం, 24 మిల్లీగ్రాముల ఫాస్ఫరస్, 1.7 మిల్లీగ్రాముల ఐరన్, 1.0 గ్రాముల లవణాలు ఉంటాయి. సాధారణంగా ఒక కొబ్బరికాయని తీసుకుంటే తింటే 570 క్యాలరీల శక్తి లభిస్తుంది. ఇంత మొత్తంలో శక్తి లభించాలంటే అరకిలో రొయ్యలు తినాలి, లేదా అరకిలో చికెన్ లేదా మేక మాంసం తినాలి. ఈ చికెన్, మేక మాంసం, రొయ్యలలో ఎక్కువ కొవ్వు ఉంటుంది. అదే కొబ్బరిలో 0% కొవ్వు ఉంటుంది. సాధారణంగా బయట కొబ్బరి నూనె పేరుకుపోతుంది. దీన్ని చూసి కొబ్బరిలో కూడా నూనె పదార్థాలు ఎక్కువ ఉంటాయి, కొవ్వు ఎక్కువ ఉంటుంది. కొబ్బరిని తింటే ఎక్కువ బరువు, ఫ్యాటు పెరిగి గుండె జబ్బులు వస్తాయని చాలామంది భావిస్తుంటారు, కానీ ఇది తప్పు. కొబ్బరిలో ఉండేటటువంటి కొవ్వు పదార్థాలు చాలా తేలిగ్గా జీర్ణమయ్యేటటువంటి, ఇందులో లారికో యాసిడ్ అనేటటువంటి ఫ్యాటీ యాసిడ్ ఉంటుంది. ఇది తల్లిపాలలో లారిక్ యాసిడ్ అనే ఫ్యాటీ యాసిడ్ ఉంటుంది. ఇది పిల్లలు పాలు తేలిగ్గా జీర్ణమయ్యేందుకు ఉపయోగపడుతుంది. అదేవిధంగా కొబ్బరిలోనూ ఈ లారిక్ యాసిడ్ ఉండడం వల్ల తిన్న వెంటనే తేలిగ్గా జీర్ణమవుతుంది. అదేవిధంగా కొబ్బరి తింటే గుండె జబ్బులు వచ్చేటట్టయితే మన దేశంలో ఎక్కువగా కొబ్బరిని వాడేటువంటి రాష్ట్రం కేరళ. అక్కడ కొబ్బరిని తినడంతో పాటు వంటలలో కూడా కొబ్బరి నూనె వాడతారు. మరి అక్కడ గుండె జబ్బుల శాతం చూసుకుంటే దేశం మొత్తం మీద తక్కువగా గుండె జబ్బులు వచ్చేటువంటి ప్లేస్ ఏదైనా ఉందంటే కేరళ మాత్రమే. అందుకే ఎక్కువగా కొబ్బరి తీసుకోవడం వల్ల శరీరంలో కొవ్వు కరిగిపోయి
గుండె జబ్బులు రాకుండా ఉంటాయి. పచ్చి కొబ్బరి ఎక్కువగా తీసుకోవడం వల్ల అనేక ప్రయోజనాలు ఉన్నాయి. రోగ నిరోధక శక్తి పెరుగుతుంది. అదేవిధంగా శరీరంలో గ్లో పెరుగుతుంది, జ్ఞాపక శక్తి పెరుగుతుంది, కంటి చూపు మెరుగవుతుంది. ఇంకా అనేక రకాల ఆరోగ్య ప్రయోజనాలు ఉన్నాయి. సాధారణంగా పచ్చి కొబ్బరితో మనం పచ్చి కొబ్బరి పచ్చడి, పాయసం, కొబ్బరి అన్నం ఇలా అనేక రకాల వంటలు చేస్తాం. అయితే ఉదయం పూట మొలకెత్తిన గింజలతో పాటు పచ్చి కొబ్బరిని తీసుకుంటే ఎక్కువ ఆరోగ్య ప్రయోజనాన్ని పొందుకోవచ్చు. కొబ్బరి తురుమును కూరల్లో వేసుకుంటే టేస్ట్తో పాటు మంచి ఆరోగ్యం కూడా లభిస్తుంది. ఎన్ని ఆరోగ్య ప్రయోజనాలు ఉన్నటువంటి పచ్చి కొబ్బరిని రోజు ఆహారంలో భాగంగా తీసుకొని మంచి ఆరోగ్యాన్ని పొందుకోవాలని కోరుతూ నమస్కారం. ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.